ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ วันนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยฮานอยเนาะพี่น้องเนาะ ของงวดวันที่ 27 เด้อพี่น้องเด้อ ก็มาเบิ่งนำกันเนาะพี่น้อง สำหรับฮานอยเนาะ งวดวันที่ 27 เด้อพี่น้องเด้อ 26 บ่าวภูมิก็บ่ได้ลงให้เนาะ บ่มีเวลา เดี๋ยวต่อไปบ่าวภูมิสิพยายามลงให้พี่น้องเนาะ ก็ฝากพี่น้องช่วยสนับสนุนเนาะพี่น้องเนาะ นี่ ให้กำลังใจบ่าวภูมิเด้อพี่น้อง บ่าวภูมิจั่งสิได้มีกำลังใจลงแนวทางให้พี่น้องเนาะพี่น้องเนาะ เพราะว่าหยังบ่าวภูมิบ่ได้ลงมาลงให้ เพราะหยัง เพราะว่าเนาะ เน็ตบ่าวภูมิบ่ค่อยดีพี่น้อง ค่าเน็ตหยังแพงกะด้อพี่น้อง 700-800 พุ้นเนาะ บ่าวภูมิสิมีเงินบ่มาเสีย บ่าวภูมิก็เลยบ่ได้ลงแนวทางให้พี่น้องเนาะ อันนี้ก็สิลงให้เป็นบางน้อยเนาะพี่น้องเนาะ ให้น้อยรวมเลยพี่น้อง สามน้อยเนาะ สำหรับแนวทางฮานอยเด้อพี่น้อง งวดวันที่ 27 เนาะ มาเบิ่งนำกันเนาะ สำหรับตัวเด่นตัวอื่น บ่าวภูมิสิให้เด่นตัวใดพี่น้อง สำหรับฮานอย สำหรับเด่นมื้ออื่นเด้อพี่น้องเด้อ นี่ฮานอยเนาะ สำหรับตัวเด่นก็สิมีอยู่พี่น้อง 8 9 0 ถ้าว่าตัวเด่นเนาะ ก็ให้เด่นไปที่ 9 กับ 0 เนาะพี่น้องเนาะ นี่ สำหรับฮานอยเฮาเนาะ นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่ ถ้าว่ามักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ นี่ บาดนี้ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง สำหรับฮานอยเนาะ เฮาก็มาจับ 8 ก่อนเนาะพี่น้องเนาะ มาจับ 8 พี่น้อง 8 8 จับ 8 เนาะพี่น้องเนาะ 8 ก็สิมีอยู่ 81 82 84 81 82 84 85 9 บัดนี้พี่น้อง 91 92 94 95 01 02 04 05 ก็นี่เด้อพี่น้อง สำหรับแนวทางฮานอยเนาะ ของงวดวันที่ 27 เนาะพี่น้องเนาะ นี่ก็สามน้อยคือเก่าเนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะ ให้เด่นไปที่ 9 เนาะ 9 กับ 0 เนาะ บ่าวภูมิให้เด่น 9 กับ 0 เด้อพี่น้องเด้อ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ นี่ อย่าลืมไปตัดเล่นเด้อพี่น้องเด้อ นี่ 89 80 เนาะ อย่ามันมานำกันพี่น้อง สูตรสามตัวกันนี่แหละพี่น้อง 321 089 นี่เนาะ นี่ก็คือสูตรสามตัวเนาะพี่น้องเนาะ นี่ มักก็ตามเด้อพี่น้องเด้อ นี่ สำหรับแนวทางฮานอยเนาะพี่น้องเนาะ นี่ ตัวเลขเป็นเพียงแนวทางเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะ ก็ให้สามน้อยคือเก่าเนาะพี่น้องเนาะ นี่ นะ ถ้าว่าใครชื่นชอบแนวทางบ่าวภูมิก็ฝากกดไลค์กดแชร์ได้เด้อพี่น้องเด้อ นี่ นี่เนาะ ให้เด่น 9 กับ 0 พี่น้อง 91 92 93 บ่าวภูมิลืมกลับ 93 ให้เนาะพี่น้องเนาะ อ่ะ ก็บ่เป็นหยังเนาะพี่น้องเนาะ อ่ะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel หน่อยเด้อพี่น้องเด้อ อ่ะ สบายดีครับ